আসসালামু আলাইকুম ভিউয়ার্স। তো আজকে আমরা যে ঈদ kit distribution programme যেটা আমরা এখানো অ্যারেঞ্জ করছি, তো থোড়া আমি ডিটেইলস ও প্রোগ্রাম সম্পর্কে কইয়ার। ইটা আমরা বরাক কণ্ঠয় আমরা মানে অর্গানাইজ করছি, বাট এই প্রোগ্রামো আমরারে যেইন সাপোর্ট দিছইন, ফাইন্যান্সিয়াল সাপোর্ট বা স্পন্সর করছইন, তাইন অইলা গিয়া আমরার ও এতদ অঞ্চলর একজন কৃতি সন্তান, বিশিষ্ট সমাজসেবী, তাইন অইলা গিয়া ইআরডি ফাউন্ডেশনর chairman, plus University of Science and Technology মেঘালয়ার চ্যান্সেলর, সমগ্র বরাক ভ্যালি তথা আসামর মাঝে একজন উচ্চশিক্ষিত বা বহুত নামিদামি একজন মানুষ, মিস্টার মহবুবুল হক স্যার। আমরারে financial support totally তাইন দিছইন বা স্পন্সরও করছইন তাইন। তো মহবুব স্যারর সহযোগিতায় আর আমরা বরাক কণ্ঠর মানে ব্যবস্থাপনায় আমরা ঈদ কিট ডিস্ট্রিবিউশন করিয়ার ইখানো। তো আমরার এই যে কিট যেটা, এগুলার মধ্যে আছে কিছু ঈদর লাগিয়ার কিছু তেল আছে, ময়দা আছে, চিনি আছে, বা বিভিন্ন ধরনর পাপড় উপড় আছে। আর লেডিজর লাগি শাড়ি আছে, জেন্টসর লাগি লুঙ্গি আছে, ওগুলা আমরা ডিস্ট্রিবিউট করমু। ধরিলাইন এক 50 থাকি 55টা ফ্যামিলির মাঝে আমরা ডিস্ট্রিবিউশন করমু। তো এই মানে ফ্যামিলিগুলা অইলা গি একদম মানে নিহাত গরিব যারা আরি, একদম আমরা মানে খুঁজাই খুঁজাই আরি প্রত্যেক গ্রাম থাকি একজন দুইজন ওরকম মানুষ বার করছি। একদম যারা আরি মানে দুই বেলা খাইতে পারের না আরি, ও ধরনর মানুষ আমরা খুঁজাইয়া বাক্কা ইয়া কষ্ট করি বার করছি। একদম জেনুইন ডিজার্ভিং মানুষ যারা আরি গরিব, এরারে মানে ইয়া করা অইছে। তো বাকি আমরার এই প্রোগ্রাম সম্পর্কে আমরার খলিল ভাইয়ে কিছু কইবা আপনাইন্তরে। আজকে আমরা ইটা যে বন্টন করিয়ার, ইটা বন্টনর পিছনে আমরার অ্যাডভার্টাইজ করার কুনু ইচ্ছা নাই, মানে পাবলিসিটি করারও কুনু ইচ্ছা নাই। এরপরেও আমরা ভিডিও করতে বাধ্য অইছি ওটার লাগিয়া, যাতে ইটা একটা সমাজো যদি যায়, দুই একজনে দেখইন, তান তানর মনর মাঝে যদি ইলা উৎসাহ জাগে, তাইন তাইন ওইরকম যদি কুনু পদক্ষেপ নেইন, তাইলে গরিব গুড়ার ভালা অইবো, সাহায্য অইবো। যার কারণে আমরা ইটা ভিডিও বানাই। কিন্তু আজকে আপনাইন্তর ওকথা কথা কইতাম চাইয়ার, আজকে যারা ইখান থাকি আইয়া আমরার এই জিনিসগুলা সংগ্রহ করবা, এরা কেউরর ফটো, ছবি আপনাইন্তরে দেখানি অইতো নায়, জাস্ট সামানগুলা দেখানি অর। কারণ আমরা চাই না যে কেউ ইখান থাকি নিছইন, নিয়া তান ছবি বাজারো আপলোড করতাম, তানে সমাজো লজ্জিত করতাম, এরকম কুনু উদ্দেশ্য আমরার নাই। আমরার উদ্দেশ্যটা অইলো সমাজসেবার উদ্দেশ্য। ও আমরার নিয়ত অইলো যেন সমাজসেবার নিয়তে করিয়ার, কিন্তু ভিডিও বানাইয়ার ওটার লাগিয়া যে আমরার পাবলিসিটি বাড়ানির লাগি বা আমরা ওটা কাজ করিয়ার, বালা করিয়ার, আমরার আপনাইন্তে প্রশংসা করতা, তারিফ করতা, ইটাও উদ্দেশ্য নায় আমরার। আমরার উদ্দেশ্য অইলো আজকে যেটা আমরা করিয়ার, ওটা আপনাইন্তেও করতা। আর সমাজো যারার মাঝে মনো করো খাইয়া দাইয়া বাঁচে, অনেক মানুষ টেকা পয়সা আলা আছে, কিন্তু ই ধরনর কুনু মানে ইয়ো নাই, মনর মাঝে ই ধরনর কুনু উৎসাহ নাই যে ইরকম কুনু কাজ করি। হয়তো ওগুলা ভিডিও দেখার পরে তার মনর মাঝে জাগতো পারে যে আমিও ওরকম বালা একটা কাজ করি, তখন হয়তো ওরকম আরও কুনু যুব সংস্থার কিনার লইবা, দার লইবা, লইয়া তাইন নিজে ওরকম করাইবা। আজকে যেরকম আমরার মহবুব স্যারে আমরার মাধ্যমে ইটা বন্টন করাইতরা, সমাজো আরও পয়সাআলা মানুষ আছইন, তাইন তাইন যাতে ইরকম কিছু সংস্থার মাধ্যমে ওগুলা গ্রামর গরিব অসহায় মানুষর কাছে পৌঁছাইয়া দিতে পারইন, সেই চিন্তাধারা যাতে তান তানর মাঝে আয়, ও উদ্দেশ্য নিয়া ই ভিডিওটা আমরা তৈরি করিয়ার। এখন আমরা মানে বন্টন শুরু করি দিমু, আপনারা দেখতে থাকবা। আমরার ই প্রোগ্রামটা সাকসেস করাত গিয়া আর এই যারা মানে খুব বেশি 2-3 দিন ধরি খুব বেশি মেহনত করতরা, মানে ফিল্ডো গিয়া গাঁওয়ে গাঁওয়ে গিয়া মানে খুঁজাইয়া মানুষ বার করা লাগে, বেনিফিশিয়ারি কারা আছে। তো যে চাইর পাঁচজন মানুষে খুব বেশি মেহনত করছইন, তো আমি এরারে মানে থোড়া রিকোয়েস্ট করমু অনো সামনে আওয়ার লগে আরি। আমরার ইফজাল, ইফজাল আন। তো আমরার ইফজাল 2-3 দিন বহুত মেহনত করতরা ই প্রোগ্রামটা সাকসেস করাত গিয়া। মুহিত ভাই, মুহিত ভাই আন। মুহিত ভাই, সাদ ভাই, ও। হ্যাঁ। আর আমরার সাদিক ভাই, সাদিক ভাই অইলা গিয়া করিমগঞ্জ সপ্তপর্ণা ওয়েলফেয়ার অর্গানাইজেশনর মানে কর্ণধার, তাইন একটা মানে সিনিয়র সিটিজেন হোমও চালাইতরা ইখানো। সাদিক ভাইও আমরারে 2 দিন থাকি অনেক সাপোর্ট দিতরা ই ব্যাপারে, ইটা মানে সাকসেস করাত গিয়া। সাদিক ভাই, থোড়া আইন না। তো আমরার ও পুরা মানে মিশন সাকসেসর পিছে যে টিম যেটা আছিল, আমরার টিম ওয়ার্ক, ও আমরার পুরা টিম, আর আরও দুই একজন মেম্বার আছইন, আর এরা বর্তমানে তো একটু বাইরে আছইন, তো তাইন তাইনও আমরার লগে সহযোগিতাত আছইন। আর অখন আমরার মানে মেইন কামটা এখন স্টার্ট করমু আমরা, তো আপনারা আমরার লগে থাকবা ইনশাল্লাহ। তো মোটামুটি আমরার প্রোগ্রামটা সাকসেসফুল অইছে। আমরা মানে ভাবছিলাম যেন 50 থাকি 55 বেনিফিশিয়ারিরে দিমু, বাট আইতে আইতে মানুষ তো আরও 10-15 জন এক্সেস আই গেছইন। যাক, মোটামুটি আলটিমেটলি আমরা ম্যানেজ করছি করিয়া সবরে মোটামুটি স্যাটিসফাইড করিয়া দেওয়া অইছে। আর আরেকটা জিনিস, আমরার ই প্রোগ্রামর টোটাল যেইন মানে যার ক্রেডিট দিতা লাগে ভিডিও শুটিংর লাগি, মানে যেইন মানে behind the scene থাকইন, তো আমরার লুকমান, আমি এখন চাই যেন আপনারার সামনে লুকমানরে একটু সামনে আনার লগে, লুকমানরে আমি রিকোয়েস্ট করিয়ার থোড়া আমরার ইখানো আওয়ার লগে, হাও। অউ আমরার লুকমান, এখন লুকমানর ব্যাপারে খইরুল ভাই কিছু কও, মানে লুকমানর কন্ট্রিবিউশন কিলা থাকে, সব জিনিসও আসলে ক্যামেরার পিছে লুকমান থাকে, লুকমানরে সামনে আমরা বেশ আনতে পারি না, গতিকে বেশ হাইলাইট অয় না লুকমান। ক্যামেরার অভিজ্ঞতা, ক্যামেরা করার অভিজ্ঞতা লুকমানর বেশি, যার কারণে সে নিজের থাকিও মানে ক্যামেরার কাজো ব্যস্ত থাকে, যার কারণে অনেক সময় কিতা অয় তারে মিস পড়ি যায়, মানে পরে দেখা যায় ভিডিওত মিলছে না। ইতা কিচ্ছু না। আর ব্যাপার অইছে ই ভিডিওত উঠা মেইন জিনিস নায়, মানে আজকে খুব বেশি পরিশ্রম সকাল থাকিয়া লুকমানে করের, মানে একদম আজকে একদম সকাল থাকিয়া মানে প্রায় 10-11টা থাকিয়া ঘুম থাকি উঠিয়াউ ওটার উপরে পরিশ্রম শুরু করছে। এখন পর্যন্ত একটা কন্টিনিউ পরিশ্রম করিয়া যার, আর এখনও আরও অনেক সময় লাগবো। এরপরে তো আবার তার কাম প্রচুর অইছে, ভিডিও এডিটিং, এরপরে আরও বহুত কাজ আছে, যার কারণে মানে আপনারা তারে ধন্যবাদ দিবা, আমরা তো আর দেওয়ার কথা না, আমরা তো টিমর মানুষ। তো যাই হোক, আমরার প্রোগ্রাম সাকসেস অইছে, এখনো আমরা খুশি। আর ধন্যবাদ ভিউয়ার্স, আপনারা আমরার লগে থাকার কারণে অতক্ষণ পর্যন্ত। আর আজকের লাগি অতটুকু থাকউক, আর নেক্সট তো কালকে পরশু ঈদ, আরামসে ঈদ করইন, খুশি করইন। আল্লাহ হাফিজ।